ข่าวด่วน บอสนก พงศกร ยกทัพทีมงานของเสียงวิหค 10 คันรถบัส มุ่งหน้าสู่บ้านแพง ร่วมงานปิดฤดูกาลของวงใหญ่สาวน้อยเพชรบ้านแพง แล้วน้องอ๊ะอายจะได้ไปพ้อเอื้อยอุ๋งอิ๋งหรือบ่ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อย เจเบาลาวอีกแล้ว คลิปนี้ค่อยค่ำยามแลง ท่านผู้ชมเอ้ย มาพบมาพ้อกันคลิปนี้เป็นกระแสฮือฮา วงอันดับต้นๆ ของวงการหมอลำไทย เขาเอิ้นว่าวงแห่งอนาคต วงแห่งความหวัง วงแห่งสีสัน และก็เป็นวงหมอลำโซเชียลอันดับหนึ่งของเมืองไทย นั่นก็คือวงสาวน้อยเพชรบ้านแพง ค่ำคืนนี้มีการปิดฤดูกาลอยู่ที่บ้านแพง มหาสารคามนั่นเอง แต่ว่าเป็นกระแสที่ฮือฮา นั่นก็คือวงเสียงวิหค นก พงศกร และก็น้องอ๊ะอายออกมาประกาศเรียบร้อยแล้ว ว่าจะเคลื่อนพลไปสมทบไปร่วมงานครั้งยิ่งใหญ่ ครั้งประวัติศาสตร์ ส่ำงานกาชาดก็ว่าได้ ปัจจุบันนี้เจเบาลาวเข้าไปเห็นคลิปภาพบรรยากาศของยูทูบเบอร์ทั่วฟ้าเมืองไทย และโดยเฉพาะคือสายคอหมอลำ ต่างก็หลั่งไหลกันเข้าไปในงาน ถ่ายมุมนั่นถ่ายมุมนี่เนาะ แล้วทุกคนก็ถาม หลังจากที่บอสนก พงศกร พร้อมกับสมาชิกเป็นรถบัสทั้ง 10 คันมุ่งหน้าไปแล้ว แล้วคนสำคัญอีกคนหนึ่งเด้ จะไปหรือบ่ เพราะว่ามีศิลปินคนหนึ่งเนาะ ที่เป็นไอดอลของศิลปินตัวน้อยของเสียงวิหค นั่นก็คือน้องอ๊ะอาย สกุณณพรนั่นเอง จะได้ไปพบ จะได้ไปพ้อกับเอื้อยอุ๋งอิ๋งหรือบ่เนาะ คลิปนี้เฮามาวิเคราะห์พร้อมๆ กัน นก พงศกรเคลื่อนไหวเมื่อ 1 ชั่วโมงที่ผ่านมานี่ว่า รถบัสเสียงวิหค 10 คัน กำลังเคลื่อนขบวนไปหา ให้กำลังใจสาวน้อยเพชรบ้านแพง ปิดฤดูกาลนำ มาเด้อครับ ว่าซั่น หนุ่มโจ ยมนินทร์ นามวงศา สาวน้อยเพชรบ้านแพง แล้วก็แท็กไปให้จารุวัฒน์บ่เนาะ จารุวัฒน์ อีหยังนี่ อ่านบ่เป็น ก็คือผู้จัดการมาเดี่ยวแหละท่านผู้ชมเนาะ เขามีการแท็กไปหากัน ก็คือว่าวงของเสียงวิหคนี่เป็นวงหมอลำน้องใหม่เนาะ ได้รับความ เขาเอิ้นว่าความช่วยเหลือจากวงหมอลำใหญ่ๆ หลายวงเนาะ ซึ่งว่าเขามีปัญหาหยังเขาก็จะปรึกษาหารือ ตอนวงเปิดใหม่ก็มีวงใหญ่ๆ มาให้คำคิดคำเห็นประคับประคอง จนอยู่มาตลอดฮอดปีที่ 4 ปีที่ 5 นี่แล้ว ดังนั้นวงใหญ่ๆ ปิดฤดูกาลลง วงน้อยๆ เหล่านี้ก็จะโร่เข้าไปให้กำลังอกให้กำลังใจ มันก็จะเป็นแบบนี้ เป็นประเพณีผู้น้อยต้องเข้าไปหาผู้ใหญ่ ลักษณะแบบนี้เนาะ เมื่อเคลื่อนไหวประมาณ 1 ชั่วโมงที่ผ่านมา คนกดไลค์ 3,000 กว่าครั้ง คนกดแชร์ 50 กว่า คนมาคอมเมนต์เป็นร้อยๆ แล้วน้องอ๊ะอายจะได้ไปหรือบ่ หว่างกี้นี้น้องอ๊ะอาย เจเบาลาวได้ไปเข้าเบิ่งเพจส่วนตัวของน้องอ๊ะอาย ก็คือว่าเห็นน้องอ๊ะอายกำลังเดินทาง แต่บ่แน่ใจว่าเดินทางไปกับขบวนหรือบ่ หรือว่าจะมุ่งหน้า นั่งรถคนเดียว มุ่งหน้าไปที่บ้านแพงนั่นหรือบ่ เพราะว่าน้องอ๊ะอายนี่นับถือเอื้อยอุ๋งอิ๋งเพชรบ้านแพงเป็นไอดอล เป็นครูบาอาจารย์ผู้หนึ่ง อยากเป็นคืออุ๋งอิ๋งเพชรบ้านแพง ตอนก่อนหน้านี้น้องอ๊ะอายเคยไปสมัคร เคยไปออดิชั่น อยู่ทางเวทีใหญ่ของสาวน้อย และก็มีโอกาสได้พบกับเอื้อยอุ๋งอิ๋งแล้วตอนนั้นน่ะ น้องอ๊ะอายยังน้อยๆ น้อยอีหลีเลย ตอนนั้นประมาณ 10 ขวบหรือ 11 ขวบนี่แหละ ก็บอกว่ามีอุ๋งอิ๋งเป็นไอดอล อยากเป็นคือเอื้อยอุ๋งอิ๋ง อยากมีรายรับ อยากมีรายได้ อยากสร้างบ้านให้ปู่ให้ย่าให้พ่อให้แม่อยู่ อันนี้คือความคิดของเด็กน้อยตอนไปสมัครอยู่ที่วงหมอลำของเพชรบ้านแพงเนาะ แล้วผ่านมาบ่กี่เท่าใดเดือน น้องอ๊ะอายก็มาโด่งดังเปรี้ยงปังอยู่ที่เสียงวิหคนั่นเอง แล้วอุ๋งอิ๋งเพชรบ้านแพงก็เคยจะมาอยู่ที่วงเสียงวิหคเนาะ นก พงศกรเคยจะหอบรถหอบนั่นมาต่างเอาอุ๋งอิ๋งอยู่ทางเฮือนทางซานแล้ว แต่ว่าโชคดี วงสาวน้อยเพชรบ้านแพงมาลิ้นอยู่มอเฮือนอุ๋งอิ๋ง อุ๋งอิ๋งก็เลยไปสมัครและก็ผ่านในคืนเดียวหั่น อันนี้เป็นความโชคดีเนาะ คันสิว่าแนวใดก็เป็นความโชคดีบวกสิความโชคร้ายมานำความโชคดี บ่ได้ขึ้นกับเสียงวิหก แต่ได้มาขึ้นกับวงสาวน้อยและกระโด่งกระดังเปรี้ยงป้าง น้องอาอายก็บ่ได้ขึ้นกับสาวน้อย มาขึ้นกับเสียงวิหกและกระดังเปรี้ยงป้าง ต่างกรรมต่างวาระ แล้วมื้อนี้สองคนดังกล่าวนี้จะได้พบพ้อกันหรือบ่ในงานสำคัญมื้อนี้ มันงงบ่ทุกคน อุ๋งอิ๋งคิดจะไปเสียงวิหก อาอายคิดจะไปอยู่กับสาวน้อย บัดสุดท้ายถูกสลับตัวกัน แล้วก็ดังเปรี้ยงปังในรูปแบบเดียวกัน สองคนนี้มีอิหยังที่มันเกี่ยวข้องเกี่ยวพันกันหรือบ่ โดยเฉพาะคือวงเสียงวิหกและวงสาวน้อยเพชรบ้านแพงนั่นเองเนาะ เดี๋ยวเฮามาฟังคำคิดคำเห็นเบิ่งดู เอฟซี แฟนคลับจะว่าจั่งใดเนาะ ท่านผู้ชมเอ้ย เดี๋ยวมาฟังเบิ่ง โอ้ย บอสโจเข้ามาคอมเมนต์เลย ป๊าด ส่ำนี้แหละพอ ป๊าด นกพงศกรมาตอบคอมเมนต์ของบอสโจ ขึ้นเวทีนำเด้อ เอาแล้วบัดนี้ คันน้องอาอายไปต้องได้ขึ้นเวทีแน่นอน เฮ้ย มีโอกาสแล้ว แต่ว่าบ่แน่ในงานนี้เข้าไปแล้วผู้ใหญ่เข้าไปก็มันทั้งมีม่วน มันทั้งมีเมา แล้วคันเอาเด็กน้อยไปมันจะบ่เหมาะสมหั้นนะ คือตอนงานปิดฤดูกาลของวงนี่ก็บ่ได้ไปคือกันเนาะ เป็นเกียรติหลายครับอ้าย ว่าซั่น โอ้ นกพงศกรตอบแล้วเด้อ ตอบเลย คันน้องอายไปนี่มันแน่นอน ผู้ต่อมาก็ว่า พ้อกันครับ เจอกันครับ โอ้ มีแต่ไผสิไปเมื่อเนาะ คุณคนอีสานก็รักกัน เราพี่น้องใต้ก็รักกัน ไม่ว่าคนที่ไหนของ ให้รักกัน เราเป็นคนไทย ขอกำลังใจให้พี่น้องทหารด้วย เราจะมีความสุขไม่ได้ ถ้าไม่มีทหาร คุณพ่อนกรักทุกคน คุณน่ารักมาก ฉันดีใจที่ลูกอายได้พ่อที่ดี ขอบคุณที่เป็นพ่อที่ดี โอ้ คนนี้เนาะ คอมเมนต์สุดท้ายก็แล้วกัน คอมเมนต์นี้ว่าจั่งใด ขอให้ทีมงานเสียงวิหกเดินทางปลอดภัยครับ ใจดีจังเลย ปิดวงซอยคณะอื่น ดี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  โอเคเนาะท่านผู้ชม อันนี้คือส่วนหนึ่งของบรรดาเอฟซี แฟนคลับ สรุปแล้วน้องอาอายได้ไปหรือบ่ เพราะเจบ่าวลาวเห็นน้องอาอายกำลังเดินทางเส้นเดียวกัน ไผฮู้ข้อมูลที่ชัดเจน ขอความกรุณาส่งข่าวมาใต้คอมเมนต์ก็แล้วกันเนาะ หวังว่าน้องอาอายจะได้ไปกับพ่อและไปพบกับเอื้อยอุ๋งอิ๋งไอดอลของเพิ่น และขอให้โด่งๆดังๆ คือกับอุ๋งอิ๋งเพชรบ้านแพงก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี